పహాడి షరీఫ్ పోలీస్ స్టేషన్ పరిధిలోని లక్ష్మీగూడలో ఉన్న ఓ కిరాణా దుకాణంలో గడువు ముగిసిన ఆహార పదార్థాలు విక్రయిస్తున్నట్లు విశ్వసనీయ సమాచారంతో ఫుడ్ సేఫ్టీ అధికారులు ఆకస్మికంగా దుకాణంపై తనిఖీలు నిర్వహించారు. తనిఖీల్లో గడువు ముగిసిన ప్యాకేజ్ ఫుడ్ ఐటమ్స్ను గుర్తించి అధికారులు వాటిని స్వాధీనం చేసుకొని దుకాణం యజమానిని అదుపులోకి తీసుకున్నారు. వినియోగదారుల ఆరోగ్యాన్ని దృష్టిలో ఉంచుకొని దుకాణ యజమానులు ఇటువంటి అక్రమాలు పాల్పడితే కఠిన చర్యలు తీసుకుంటామని ఫుడ్ సేఫ్టీ అధికారులు హెచ్చరించారు.